나 자취 처음 시작했을 때 있었던 일인데 어느 날 밤에 갑자기 옆집에서 아주머니가 우는 소리가 들리더라고. 나도 당황스럽고 뭔가 이런 느낌 들 때마다 소리가 점점 더 커지고 비명이 섞이기 시작했어. 그래서 제가 대체 무슨 일이 있나 싶어서 경찰에 신고까지 했지. 경찰이 오고 문을 두드리니 옆집에 아무 소리도 안 나고 정적이 흐르더라고. 나랑 경찰 아저씨 둘이 헷갈려서 경찰 아저씨가 주위를 둘러보니 옆집에는 아무도 안 살고 오래 비워져 있던 거야. 아무리 찾아도 아무도 없는데 경찰 아저씨도 나도 아주머니 소리 분명히 들었는데 경황을 못 차리고 있는데 휴대폰에 문자 하나가 옴. 도움 줘서 고맙다. 덕분에 풀려났어. 라고 써 있더라고. 내 번호는 어디서 알았대? 그때부턴 옆집엔 소리가 하나도 안 나고 고요해졌어. 그리고 나서 한참 뒤에 들은 얘기인데 그 옆집에서 오래전에 아주머니가 납치되어서 지내다가 대탈출해서 집을 떠났다고 하더라고. 근데 가장 무서운 건 난 그 문자를 받은 적이 없었어. 내 휴대폰엔 그런 문자 없었거든. 그 아주머니 영혼이 내게 감사를 표한 건가 싶어서 지금도 그 생각만 하면 등줄기가 서늘해져. 나름대로 마음을 진정시키고 일상으로 돌아가려 했어. 그런데 이상한 건 옆집에서 영혼이 나타난 그날 이후로 맨날 같은 시간이 되면 벽 쪽에서 주사위 구르는 소리 같은 게 들리더라고. 내가 다시 미신 같은 거 믿게 될 판이야. 갑자기 머리가 아프기 시작해서 돌아버리겠네 싶을 때쯤에 이사갈 결심을 했지. 이사 당일 방을 다 비운 상태에서 정리하고 있으니까 뒷방 벽장에서 툭툭 하는 소리가 나는 거야. 벽장을 열어보니까 구석에 작은 구멍이 숨어 있는데 거기서 조그만 주사위가 3개 굴러나온 거야. 그 순간 등 뒤로 누군가 숨소리를 내는 듯한 느낌이 들어 무서움에 굳어 있는데 문득 감각이 돌아와서 두리번거려 봤지만 결국 아무도 없었어. 주사위를 집어 찬찬히 보니 이상하게 번호가 1, 2, 3만 적혀 있더라. 숫자가 뭘 의미하는 건지 몰라서 단순히 오래된 주사위라고 생각했어. 근데 이사 가기 전날 밤 마지막으로 벽에 귀를 대보니 1, 2, 3 숫자를 단조롭게 말하는 소리가 들리는 거야. 바로 잠에서 깨서 다짜고짜 벽을 후려치기 시작했지. 벽장 부수고 나니까 뭔가 종이 전단 같은 게 나왔어. 열어보니까 과거에 납치된 아주머니가 가해자를 며칠 숨겨두고 복수를 한 뒤에 사라졌다는 기사였어. 그 기사에 따르면 아주머니는 납치범의 체포를 위해 1, 2, 3이라는 숫자를 단서로 남겨둔 다음 자취를 감췄다는 거야. 대체 그게 뭐란 말인가 싶어서 멍하니 있으니까 갑자기 옆집 벽 너머에서 또 소리가 들리더라. 123점 123점 반복되는데 영찝찝해서 벽장 뒤를 더 파고 들어갔지. 그랬더니 오래된 혈흔이 새겨진 벽과 그 사이에 납작하게 깔린 뼈 한 쌍이 나오는 거야. 그 숫자 123은 납치범이 숨은 일수였고 그 영혼은 자기가 뭔 짓을 당하고 어떻게 죽었는지 이해시켜주려고 난리치던 거였어. 숨이 턱 막혀서 일일이에 다시 신고하고 기다리는데 신고를 받고 온 경찰 아저씨가 내게 이상한 질문을 하더라고. 혹시 이 집에서 무슨 기이한 소리나 목격한 것이 있습니까? 허겁지겁 뼈랑 주사위, 기사 전단 이야기를 늘어놨지. 그 경찰 아저씨가 나를 쳐다보며 이 집에서 납치 사건이 벌어진 건 사실인데 범인은 한 1년 전에 이미 검거됐습니다. 그런데 무관한 분께서 왜 그런 짓을 하더니 무전기를 들고 말하더군. 중앙에 보고 드리겠습니다. 사건 현장에서 깊이 관련된 것으로 보이는 잃어버린 것처럼 보이는 추가 증거물이 발견되었고 현재 민간인이 자발적으로 신고를 해주셨습니다. 까마득한 벽 속에서 소리는 멈추지 않고 계속됐어. 123점 123점 경찰 아저씨가 나를 이상하게 쳐다보는 거야. 그 순간 뒤통수에 서늘한 기분이 들었고 뒤돌아보니 벽장 사이에서 희미하게 누군가의 뒷모습처럼 보이는 그림자가 스쳐 지나가. 적막한 집에서 비상 상황이 벌어진 건 첫 신고 후 몇 시간도 안 돼. 그 숫자가 뭐였는지 알게 된 순간 그 숫자 소리가 더는 안 들려오는 것 같아서 안심하려고 했지만
무전에서 들리는 말은 신고자는 현장을 벗어나지 않도록 주의시켜 주시고 배경 조사가 필요합니다라는 거였어. 갑자기 옆집에서 나던 그 소리들이 내가 낸 건 아닌지, 현장에 있던 건 정말 귀신이었는지, 아니면 내가 모르게 누군가를 쫓아내고 나서 이 집에 혼자만 남겨진 건지 불안한 마음이 샘솟더라고. 숫자 1, 2, 3이 마지막으로 부른 그 소리가 내 마음속 깊이 박힌 것만 같았어. 그날 이후로 나는 그 집을 떠났고 그 기괴한 소리들과 희미한 그림자들로부터 벗어날 수 있었지만 항상 머릿속 한켠에선 1, 2, 3이 맴돌아